আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylhet to London. অখন আপনার কাছে যে জিনিস জানতাম চাইমু মুফতি সাব, আমরা তো রোজা মাসো আমরা দেখা যায় বেশিরভাগ ওয়াজো নসিহতো হুনি, যেনে ফার্স্ট 10 দিন রহমত, বাদর 10 দিন মাগফিরাত, এর বাদর 10 দিন ইতকুম মিনান নার। অগুর ব্যাপারে আমরারে একটু কইবা নি প্লিজ। তিন ভাগ করি লইছি আমরা। তিন ভাগ আইছে। কিতা আল্লাহ কিতা আমরারে পয়লা 10 দিনো কিতা মাগফিরাত করতা নায় নি? একটু কইবা প্লিজ। তিন ভাগ করা অইছে একটা হাদিসর আলোকে, বা এই হাদিসর উপরে কিছু উলামা অকলর কমেন্ট আছে। আচ্ছা। Number one. Number two অইলো জান্নাতর দরজা ওপেন অইছে। সুবহানাল্লাহ। জাহান্নামর দরজা ক্লোজ অইছে। এক আহ্বানকারী আহ্বান কররা, "ও আল্লাহর বান্দা বান্দি, যা চাওয়ার চাও।" সুবহানাল্লাহ, আকবার। যা চাওয়ার চাও, মাফ চাইতে চাইলে মাফ চাও, অসুবিধা থাকলে অসুবিধা আল্লায় দূর করি দিবা। আমিন। এই রমজান শরীফ 24 আওয়ার্স আল্লাহর রহমত বরকত খোলা আছে। আল্লাহু আকবার। তো আমি আগে যে কথা কইলাম, গনা গনা, গনি গনি, এখন প্রত্যেকটা মিনিট আপনে গনউক্কা, প্রত্যেকটা মিনিট আপনে চাউক্কা যে আমার তো দিন শেষ অইছে আর কি। সুবহানাল্লাহ। আমি আজকের দিন বেডো যাওয়ার আগখান একটু চিন্তা করবা যে একটা মিনিট তো শেষ অই যার। আমার একটা মিনিট শেষ অই যার। আমি কত মানষরে আল্লায় মাফ করবা, আমারে নি মাফ করতা নি। আমার লাইফ থাকি হয়তো লাস্ট ইয়ার আমরা অনেকর লগে রোজা রাখছি, this year অনেক মানুষ জমিন থাকি বিদায় অই গেছইন। আমার কুনু আশা নাই আমি যে next year again life পাইমু কিনা। আর এমন রহমত বরকত আল্লায় খুলিয়া দিরা, যেটা ডাকি ডাকি মাফ করি দিরা। যখন এই আমরার ভিউয়ার্স যারা আছইন, আমি সবরে কইমু যে সবে সবর লাগি দোয়া করউক্কা। আল্লায় এই যে রহমত খুলিয়া দিছইন, আমরা দোয়া করি আল্লাহর কাছে, আমরার মউত পর্যন্ত, কিয়ামত পর্যন্ত রহমতর ডোর যেন আল্লায় ক্লোজ না করইন। আমিন। আমিন। মুফতি সাব, গতকালকে আমার নিজর আত দি আমরার অউ দেশর একজন বইন, 24 বছর বয়স বইনর, চাইরজন মানষর জানাজা পড়ছি নিজে ইস্কনের মসজিদো। 24 বছরর বইন, তানরে নিজর আত দি নিয়া কালকে, গতকাইল কবরো থইছি। আটজন মানষরে সেইম কবরস্থানর মাঝে জানাজা দেওয়াইয়া কবর দেওয়াইছি আটজন মানষর। চাইছলাম একটু লাইভ দেখাইতাম, আফসোস অখান কই এই বইনর কিংবা এই ভাই বইনর কিসমতো রমজান ঢুকছে না। রমজান, একটা বছর রমজান আর পাইছইন না তাইন, পাইছইন না। আপনে আমি কিসমত এখনো সুযোগ আছে আমরা রমজানো পাওয়ার ইনশাআল্লাহ। আমিন। কিন্তু চিন্তা করউক্কা, লাইফো যে সময় আপনে অখান কই, যেমন ধরউক্কা আমরা বিদেশ যেরা আছি, বাংলাদেশো গেলে কত সময় দেই মা বাপরে, ফ্যামিলি অকলরে দেই না নি, ফ্রেন্ড অকলরে দেই, এখানে মাত্র কয়েকটা দিন আছি হলিডে বাদে আরবার বেক আইমু বিদেশো। এই সময়টা আমরা কত সময় মানে কামো লাগাই। সুবহানাল্লাহ, মায়ার মানুষরে পাইলে। এই রমাদান আপনার মায়ার মানুষ, আল্লায় ডাকরা, মুফতি সাবে কইছইন। আজকে যদি না নি আপনারে আমারে চেয়ারম্যান সাবে ডাকইন এলাকার কুনু গরিবরে, 10টাত কইলে 9টাত গিয়া পৌঁছি যাই, কিন্তু চেয়ারম্যান সাব আইবা 12টাত। কেনে? আমারে চেয়ারম্যান সাবে কিছু দিবা মনে হয়। যদি দেশর প্রধানমন্ত্রী ডাকইন, আপনে আমি কিতা করমু? স্যুট উট ফিন্দা, দামি কাপড় লাগাইয়া, না থাকলে খরচ করিয়া আনমু, আনিয়া আমরা এই প্রেসিডেন্টর লগে আর প্রাইম মিনিস্টার লগে দেখা করাত যাইমু। যদি ইউকের প্রাইম মিনিস্টারে, কুইনে যদি আমারে ডাকইন, আমেরিকার প্রেসিডেন্টে যদি ডাকইন, সুবহানাল্লাহ, আমি তো রাইত মনে হয় এক সপ্তাহ ঘুম অইতো নায়। আমারে যদি ইনভাইটেশন করইন, আল্লায় ইনভাইট কররা, আল্লায় ডাকরা আপনারে আমারে। আল্লাহু আকবার। আল্লাহ। প্লিজ ভাই বইন অকল, আল্লায় ডাকরা, আল্লাহর গেছে আউক্কা, প্লিজ আল্লাহর গেছে আউক্কা। আল্লায় ডাকর আনসারটা দেউক্কা। আর আল্লায় ডাকিয়া কইরা না আপনার সকলতা লইয়া আইতা। আচ্ছা, মুফতি সাবরে অখন জিকাইমু, অখন আল্লায় আমরারে ডাকরা, অখন কিতা আমরা কাম কাজ ফালাইয়া, ফ্যামিলি ফালাইয়া, বিজনেস ফালাইয়া, খালি কিতা মসজিদো হামাইয়া জিকির করতাম নি? না। ইগুর মানে কিতা একটু কইবা নি, প্লিজ? সুবহানাল্লাহ। সরি, আমি আপনার এদিকে এখন কোয়েশ্চেন করলাম, অনেক সময় আমরার ভিউয়ার্স অকলর লাগি হেল্প অইবো ইনশাআল্লাহ, আমারও হেল্প অইবো। কোরআনো এক আয়াত আল্লায় কইরা, "ওহুয়া মাআকুম আইনামা কুনতুম।" বান্দা, তুমি যেনো যাও, রব্বে করিম তুমার দিকে তাকাইয়া। সুবহানাল্লাহ, আল্লাহু আকবার। আরেক আয়াতো আল্লায় মায়াদি কইরা, "লা তাকনাতু মির রাহমাতিল্লাহ।" ও গোলাম বান্দি, আমার রহমত থাকি তুমরা দূরে সরিয়া যাইও না, আমি ছাড়া তুমার কে আছে? কে আছে? আল্লাহু আকবার। আয় রে বান্দা, আয় রে বান্দি, আমার গেছে আয়। আপনে যে অবস্থায় থাকইন, অউ অবস্থায় আপনার দিলো জিকির জারি করউক্কা, অউ অবস্থায় তসবিহ পড়উক্কা, অউ অবস্থায় আপনে আলহামদু থাকি আলামতারা পর্যন্ত কোরআনর হাফিজ অইছইন, আলহামদুলিল্লাহ, 10টা সূরা জানইন, আপনে বারবার পড়উক্কা। সুবহানাল্লাহ। কারণ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইরশাদ ফরমাইরা, কিয়ামতর দিন কোরআনে পাকে শাফাআত করবো, কইবা, "আল্লাহ, তুমার বন্দায় সারাটা রাইত ভরা কোরআন তেলাওয়াত করছে।" রমজানে কইবা, "আয় আল্লাহ, তুমার বন্দায় সারাটা দিন রোজা রাখছে।" তখন তারার শাফাআতরে আল্লায় কবুল করবা। আল্লাহ। এই যে, যে যতটুক জানি, আপনে চিন্তা করউক্কা, আমি চিন্তা করউক্কা, আমি আফসোস লাগে অনেক মানষর অবস্থা দেখি। Like, as a example, আপনারে যদি আমি জিকাই যে, জনাব আমিনুর রহমান সাব, আপনে কিতা আজকে মোবাইল আতাইছইন নি? জি অয়। জি, জি। কাইল আতাইছইন নি? জি অয়। লাস্ট উইক আতাইছইন নি? জি অয়। এভরিডে আতাইন নি? বুলে জি অয়। আপনে কিতা আল্লাহর কোরআন একটা দিন আতাইছইন নি? This week? তখন আপনে যদি কইন না, তে আমি এই চউখ দিয়া দুনিয়ার সবটা দেখছি, রব্বে করিমর কালাম হান্তা দেখার সুযোগ পাইছি না। এই মাস আইছে, আল্লায় আপনারে আমারে কোরআন শরীফর সম্পর্কিত হওয়ার তৌফিক দান। আমিন। জাযাকাল্লাহ খাইরান। ওকে, আপনে তে রহমত, মাগফিরাত, নাজাতর আমরা ইটা পাইলাম ইনশাআল্লাহ।